ธิดาลาวได้พบหน้าแล้วหลวงตาผู้ที่ส่งขนมของต้อน ของอยู่ของกินไปให้น้องธิดาลาวเถิงสารคาม ทักทายสบายดี FC แฟนคลับของเจบ่าวลาวทั้งสองฝั่งของ บ่ว่าจะอยู่ทั้งฝั่งไทยฝั่งลาว FC ของน้องธิดาลาว บ่ว่าจะอยู่ทั้งภายในและก็ต่างประเทศ คลิปนี้เจบ่าวลาวอยากจะนำเสนอข้อมูลข่าวสารที่ได้มาจากเพจของพ่อภูศรีวิไล ที่ผ่านมาพวกเฮาเจ้าข้อยกะได้เห็นกันแล้วละ ว่าตอนที่น้องธิดาลาวกำลังมีกระแสชื่อเสียงโด่งดังนั้น มันก็จะมีของฝากของต้อนเป็นลังเป็นลัง เป็นแก๊สเป็นแก๊สใหญ่ๆโลด ที่ถูกส่งมาจากหม่องนั้น ถูกมาส่งมาจากจังหวัดนี้ เฮาก็ได้ยินข่าวๆไปแล้ว แต่พวกเฮาก็บ่ฮู้ว่าหน้าตาของผู้ส่งเป็นแนวใด เพิ่นเป็นพระ เพิ่นเป็นคน เป็นฆราวาสอยู่วัดใด แต่ว่าในมื้อนี้เนาะ พ่อภูศรีวิไลก็ได้พาน้องธิดาลาว ได้มากราบ ได้มาไหว้หลวงพ่อหลวงตา ผู้ที่เพิ่นมีความเมตตากรุณา ส่งข้าวหนมก้นบาตร ส่งกล้วยแดดเดียวก็ว่าไป ส่งกล้วยตากแห้ง ซึ่งเป็นของต้อนของหวาน ฝากไปให้น้องธิดาลาว จึงเฮ็ดให้น้องธิดาลาวจากที่คนบ่เคยกินของสิ่งนี้ จากที่คนบ่เคยได้ลิ้มรสขนมชนิดนี้ ก็จะได้กิน เพราะความเมตตาความกรุณาของหลวงตาท่านนั่นเองเนาะ เดี๋ยวสิไปอ่านจักข่าวหนึ่งก่อนเด้อ 2 ชั่วโมงที่ผ่านมานี่ พ่อภูศรีวิไลได้มาโพสต์เคลื่อนไหวว่า ธิดาลาวกราบหลวงตาที่วัดสะพานสาม หลวงตาส่งขนมก้นบาตรและกล้วยตากให้ธิดาลาวลังใหญ่ที่สารคาม โอ้ย นี่สีหน้าค่าตาของหลวงตาเพิ่นกะสิหลายพรรษาอยู่เด้ท่านผู้ชม ทั้งน้องธิดาลาว พ่อภู ไอ้เค แล้วก็สิมีปรารถนา แล้วก็อีกผู้หนึ่งน่าจะเป็นแฟนของไอ้เคบ่ พากันคุกเข่า แล้วก็นบอยู่ทางด้านหน้าหลวงตา หลวงตาเพิ่นก็ยืน โอ้ย ท่านผู้ชม สาธุนำเด้อ นี่นะ ในที่สุดก็ได้เห็นหน้าค่าตากันแล้ว เพิ่นเป็นพระสงฆ์องค์ข้าเจ้า แต่เพิ่นก็มีความเมตตา มีจิตใจที่เมตตา ด้วยหยัง ด้วยความเป็นตาฮัก ด้วยความมุ่งมั่นมานะอดทน เพิ่นเป็นผู้ที่ถือศีล เพิ่นเห็นน้องธิดาลาวแล้ว เพิ่นก็อีดูสงสาร เพิ่นก็เมตตา จากบ้านจากซอง จากเฮือนซานบ้านซอง มาอยู่นำเมืองฟ้าเมืองไทย ห่างกันคนละประเทศ เพิ่นเป็นคนมีจิตใจเมตตา เพิ่นเป็นคนใจบุญสุนทานอยู่แล้วล่ะ เพราะเพิ่นเป็นนักบวช เพิ่นก็เลยอยากช่วยเหลือ ความจริงเพิ่นก็อยากช่วยเหลือหลายกว่านี้ แต่ว่ามันก็ยาก เพราะว่าเพิ่นเป็นผู้ถือศีล สิ่งใดเพิ่นเฮ็ดได้โดยที่บ่แตะต้อง บ่ผิดศีล เพิ่นก็เฮ็ด เป็นต้นแม่นคือฝากขนมก้นบาตรไปให้ แล้วน้องธิดาลาวได้แล้วก็บ่ได้เอากินผู้เดียวเด้ แบ่งเป็นพูดพูดพูดไว้ได๋ แบ่งเป็นสามสี่ชุด ชุดหนึ่งเพิ่นก็เอาไว้กินเอง ชุดหนึ่งก็เอาไปฝากหมู่เพื่อนบ้านเกิ้งบ่ อยู่ในโฮงเฮียนของน้องธิดาลาวไปเฮียนนั่น และอีกถงหนึ่งน่ะ เอาข้ามโขงไปฝาก ไปฝากพี่ฝากน้อง ฝากคนยากไร้ อยู่ที่ประเทศลาว จากที่เป้าหมายหลวงตาน่ะ อยากเอ็นดู อยากช่วยเหลือน้องธิดาลาวซื่อๆ แต่น้องธิดาลาวกลับเอาไปแบ่งปันตื่ม มันเฮ็ดให้ผลบุญที่หลวงตามอบให้น้องธิดาลาวก็ได้บุญอยู่แล้ว ดันน้องธิดาลาวเอาไปต่ออีก มันได้บุญคูณสอง คูณสาม คูณสี่ เห็นบ่ล่ะ ผู้ใดเฮ็ดกับธิดาลาวนี่ ล้วนแล้วแต่มีสิ่งดีๆเข้ามาในชีวิต เพราะน้องธิดาลาวบ่กัก บ่ขี้ถี่ ถึงแม้นว่าอยู่ในคลิป บางคลิปก็ โอ้ย บ่ให้กินดอก สิกินผู้เดียว นั่นๆนี่ แต่อยู่หลังคลิป อยู่หลังกล้องไป นางก็แบ่งปันน้ำใจ ได้มาเท่าใดก็แบ่งปันคนอื่นไปเท่านั้น นี่ละ หลวงตาเนาะ เพิ่นเป็นคนถือศีล เพิ่นก็มองเห็นอนาคตว่าเด็กหญิงคนนี้ให้แล้ว เพิ่นจะเป็นคนดีของสังคม เพิ่นจะบ่ทรยศ เพิ่นจะมีความเคารพนับถือ หลวงตาจึงสงสารแล้วก็เมตตาน้องธิดาลาว ในที่สุดก็ได้มากราบแล้วเนาะ ก็ต้อง คันบ่ฮู้จักสิว่าแนวใดท่านผู้ชมเนาะ อยู่บ่อยู่เป็นพระท่านหนึ่ง ก็รู้สึกมาเมตตาผู้หญิงฆราวาสคนหนึ่ง มันเป็นเรื่องบังเอิญบ่ หรือเป็นเรื่อง บาปบุญคุณโทษที่สร้างร่วมกันมาตั้งแต่ชาติปางก่อน มันจึงเฮ็ดให้กลุ่มคนเหล่านั้นถูกดึงเข้ามาพบ ถูกดึงเข้ามาพ้อกัน แต่ล้วนแล้วแต่เป็นสิ่งดีๆ หลวงตาเฮ็ดกับน้องธิดาลาวก็เป็นสิ่งดีๆ ก็จะได้บุญเนาะ กุศล ส่วนน้องธิดาลาวได้กินขนมก้นบาตร ก็จะดี คนลาวเชื่อว่ากินของก้นบาตร มันจะดี มันจะมีโชค มันจะมีชัย มันจะโชคจะหมาน ว่าซั่นเด้ มื้อนี้ได้มีโอกาสได้มากราบ ถือว่าเป็นผู้มีพระคุณผู้สำคัญอีกคนหนึ่ง ในชีวิตการเดินทางในเส้นทางบนศิลปินนี่ของน้องธิดาลาวอีกท่านหนึ่งก็แล้วกัน นั่นก็คือหลวงตาที่วัดสะพานสาม หลวงตาผู้ที่ส่งขนมของต้อนก้นบาตรไปให้ลูกสาวธิดาลาวของพ่อๆ แม่ๆ ได้ลิ้มรสนั่นเองเนาะ เอา บัดนี้เดี๋ยวไปเบิ่งดูคำคิดคำเห็น FC แฟนคลับ คือมาเขียนคำคิดคำเห็นหลายแท้บัด คนนี้บอกว่าสาธุนำเด้อ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่าสาธุจ้า สาธุ สาธุ สาธุครับ ว่าซั่น บุญรักษา ว่าซั่นเด้ ผู้ต่อมาก็ปรบมือชมเชยเลย ว่าซั่น สาธุเด้อ อันนี้ก็เป็นพี่น้องฝั่งลาว ขอให้บุญค้ำให้หลานไปเถิงฝั่งเถิด ว่าซั่นเด้ สาธุด้วยครับ ว่าซั่น อันนี้ก็พี่น้องชาวลาวว่าสาธุ ว่าซั่นเด้ เบิ่งดูหมดแล้วบ่ สาธุครับ สาธุ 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 FC แฟนคลับเข้ามาคอมเมนต์หลายอยู่ แต่ว่าบ่เว้าอีหยังหลาย ยอมือสาธุอย่างเดียว สรุปรวมแล้วกับการพบกันครั้งนี้บ่แม่นการพบกันครั้งสุดท้าย มันน่าจะพบกันอีกหลายๆ ครั้ง และกะน้องธิดาลาวกะยังจะได้กินขนมก้นบาตรจากหลวงตานี่อีกหลายๆ ครั้งพุ้นละ ถ้ามีโอกาสก็อยากให้น้องกลับคืนมาเยี่ยมยาม มากราบมาไหว้อีกครั้งหนึ่ง เพื่อเป็นสิริมงคลให้แก่ตนเองเนาะ ผู้ใดที่มีพระคุณ บ่ว่าจะเป็นพระสงฆ์องค์ข้าเจ้า บ่ว่าจะเป็นคนทุกข์คนยากคนจนคนฮั่งคนมี ก็ขอให้น้องธิดาลาวอย่าสู่ลืมบุญลืมคุณ มีโอกาสเนาะ ถ้าหากว่าภายภาคหน้าโด่งดังมีชื่อเสียง ก็จงมาเฮ็ดบุญศีลกินทานอยู่วัดของหลวงตานะ แด่จักหน่อยก็หากพอดี แต่ข้อยเชื่อว่าน้องธิดาลาว ลาวเฮ็ดแน่นอน คันถ้าลาวมีชื่อเสียงโด่งดัง มีกำลัง มีทรัพย์สินเงินทอง คิดว่าน้องธิดาลาวคงจะมาค้ำจุนหนุนส่ง โอ้ เขาเอิ้นว่าหยังเกาะ อุปถัมภ์อยู่วัดของหลวงตาอยู่แน่นอน ข้อยเชื่อว่าแนวนั้นนะ เอา สำหรับคลิปนี้อาจจะบ่มีสาระแต่อย่างใด แต่ถ้าหากว่าทุกคนฟังแล้วมีความคิดความเห็นคือแนวใดก็ส่งข่าวมาใต้คอมเมนต์กันแล้วกัน ถ้าฟังแล้วบ่ม่วนบ่คักก็บ่ต้องกดไลค์กดแชร์ ถ้ากดไลค์กดแชร์แล้วจักหน่อยก็สิว่าบ่พอใจใหม่ สำหรับคลิปนี้ก็ลาทุกคนไปเพียงส่ำนี้ก็แล้วกันเนาะ สบายดี